우리가 들은 것도 또? 인사드리겠습니다. 둘, 셋. 몬스타엑스! 안녕하세요. 몬스타엑스입니다. 오늘 first day 팬콘을 한번 시원하게 한번 때려봤는데요. 예스. 질문 있어요. 혹시 가방에 안에 혹시 또 다른 파켓 있나요? 아, 다른 포켓은 준비하고 있지 않고 그래서 두 가지를 준비했습니다. 두 가지가 원 세트에 아니면 개인 살 수 있어요. 개인이 살 수 있죠. 오, 귀여운 느낌을 좀 주고 싶지 않았어요. 원래는 그러니까 예를 들어 벽에 사슴 뭐 이렇게 뜩 붙어 있는 거 뭔지 알죠? 어이구. 그런 느낌으로. 그건 저기 공포 영화 보면 산장감을 이렇게 붙어 있는 거잖아. 그래서 정말 그러니까 셜록은 원래 진짜 공. 약간 실사 같은 거. 네. 좋아. 자 이제 주원이 원하니까. 오케이, 저는 지금 백입니다. 백. 야 이거 너무 예뻐. 나도 이거 샀어요. 이거 백인데 너무 예뻐. 너무 예뻐. 오케이. 자, 이렇게 약간 그 의료. 네. 의료. 이제 구급. 구급용. 구급용으로 쓸 수 있다. 구급용. 구급용 가방이 구급용. 구급용 가방. 구급용으로 쓸 수 있다. 구급용으로도 쓸 수 있고, 자 이쪽으로 뒤집으면 몬스타엑스용으로도 쓸 수가 있습니다. 오. 자 이렇게. 뭐 사실 의미가 사실 있어요. 수납 공간. 뭐 더 너와 같이 더하고 곱하고 약간 뭐 이런 아, 느낌. 진짜요? 네. 그리고 여기 수납 공간이 꽤 있어요. 자 여기. 오, 야 똑똑이도 있어요? 똑똑이. 야, 똑똑하네. 야 똑똑이. 똑똑이 넣어놨어. 어때? 마음에 들어? 좋았어? 자꾸 나한테 이거 뭐 이게 텀블러 이거 안 들어간다고. 들어가요. 근데 들어가. 들어가더라고. 들어가요. 넣어보세요. 아 진짜 들어가. 아 진짜 들어가. 아가 넣었어. 진짜 들어가. 근데 가방이 좀 터질 수도 있어. 진짜 들어가는데 조금 벅차. 에이. 벅차긴 한데 어이. 저 다른 들어가네. 얘기 좀 하고 있어요. 뭐 여기 들어가 버렸어. 들어가죠. 들어가잖아. 자 들어갔어. 여러분들 보이시죠? 들어가요. 감쪽 같잖아요. 자 가방에 뭐 넣고 싶다. 그러면 여기 대각선 밑에 넣고 대각선 위에 넣고. 근데 문제는 있어. 빨대. 야 죄송. 문제 있어. 빨대는 안 들어가. 아 그건 안 들어가. 빨대 들어가. 빨대 빨대 들어가. 빼고도 안 돼. 봐. 자 빨대 들어가. 다 들어가. 어. 나 미치겠는 거야. 미치겠는 거야. 혹시 동대문에서 오셨어요? 아니야. 오 잠깐만 들어와봐. 아 나는 이 가방 매는데 주원이 이름이 조금 부담스럽다. 떼. 바로 떼버려. 네. 얘도 따로 갖고 다닌대. 괜찮아. 괜찮아. 긴장 자. 많이 했는데? 거의 모든 분들의 생활 필수품 입 조용히 해주시고 자 모든 분들의 필수품이죠. 이제 곧 또 여름이 다가오기도 하고 아, 여름에 깨끗하게 씻으라고. 샤워. 자 이제 설명을 드릴게요. 자 일단 이 색깔은 몬둥이 색깔입니다. 몬둥이 색깔이고 이거는 그냥 약간 조용히 차고 나가고 싶을 때 쓰는 색깔 여분으로. 그다음에 이거는 이제 겨울에. 이거는 실제로 그냥 쓰시라고 검은색. 선물해주기도 편하고 검은색이니까 이렇게 세 개를 종류했는데 뭐라 써 있네요. 그게 보니까. 네, 옆에 보면 이제 제가 이제 자필로 문배 분들에게 하고 싶은 말 썼습니다. 근데 택인 줄 알고 떼겠어요. 떼도 돼요. 그리고 그래요? 또 머리 짧으신 분들도 제가 오늘 공연하면서 착용을 해봤는데 제 머리 길이 정도도 다 수용이 가능한 그런. 그 오늘 우리 그 장학금 해가지고 형원 형이 이걸 샤워는 트윗 영상 이걸 올려야 샤워하는 되는데 머리를 감고 형이 이렇게 귀엽게 사진 찍어서 올리는 오늘 집에 영상 가가지고? 내가 찍어줄게. 하고 내가 형 생일날 거의 이렇게 수건 밑에 이렇게 누워 있었잖아. 그런 포즈로 해가지고. 오케이. 그러면 제가 오늘 이따가 올려야 될 영상을 집에 가서 한번 씻어보고 머리를 해가지고 네. 올려드리도록 하겠습니다. 좋습니다. 안녕구만 인사할래? 아, 야. 여러분들 내일 또 만나요. 지금까지 몬스타엑스였습니다.